గాయస్ మీకు టైర్ హీలింగ్ అంటే ఏంటో తెలుసా? తెలిస్తే కామెంట్ చేయండి, తెలియకపోతే చెప్తా వినండి. టైర్ హీలింగ్ అంటే మన బైక్ పంచర్ అయినప్పుడు స్పీడ్ ఆ హోల్ లో ఆటోమేటిక్ గా ఫిల్ అయి సీల్ అవుతుంది. దీని వల్ల గాలి అనేది లీక్ అవ్వదు. సో ఇది లాంగ్ రైడ్స్ లో చాలా బాగా యూజ్ అవుతుంది. అంతేకాకుండా దీని వల్ల టైర్ లైఫ్ పెరుగుతుంది. మీరు ఎప్పుడైనా మీ బైక్ లో కానీ కార్ లో కానీ టైర్ హీలింగ్ లిక్విడ్ యూజ్ చేశారా? అది ఎలా యూజ్ చేయాలో తెలియకపోతే నాకు కామెంట్ బాక్స్ లో ఫుల్ వీడియోని కామెంట్ చేయండి. దాంట్లో ఏ లిక్విడ్ వాడాలి, ఎలా యూజ్ చేయాలో ఫుల్ వీడియో చేసి పెడతాను. సో ఇలాంటి వీడియోస్ మిస్ కావద్దు అనుకుంటే నిఖిల్ ఆటోటెక్ ని సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్ కి షేర్ చేయండి.